안녕하세요. 산부인과 전문의 의학박사 김현진입니다. 혹시 30대 이상이세요? 기침이나 재채기를 할 때 소변이 새는 증상, 요실금 증상을 느껴보신 적 있으신가요? 30대 이상의 여성분들에서 40%가 이러한 요실금 증상을 경험을 하셨다고 합니다. 하지만 실제 병원에 내원하신 숫자는 굉장히 적은데요. 요실금 증상은 한 번 생기면 점점 증상을 더 느끼시고 삶의 질이 굉장히 떨어지는 증상이거든요. 근데 병원에 내원하지 않으시는 이유가 큰 병이 아니라는 건 알고 있고, 그렇다고 해서 수술할 정도는 아닌 것 같고, 불편함을 누구한테도 털어놓지도 못하고 참으시는 경우가 많습니다. 실제로 요실금 증상이 정말 삶의 질이 떨어지기 때문에 이러한 요실금 증상을 비수술적 방법으로, 즉 통증 없이 쉽게 개선될 수 있다면 많은 여성분들이 그러한 증상을 해결할 수 있으실 텐데요. 요실금의 양과 빈도를 현저하게 개선시켜주는 비비브 레이저가 있습니다. 요실금 증상이 심하지 않은 일주일에 한 번, 하루에 한 번 정도 느끼는 경우에는 비비브 레이저만으로도 그 증상이 사라질 수 있기 때문에 요실금 증상을 느끼시는 분들은 방치하지 마시고 병원에 내원하세요.